بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين. سيدنا ونبينا وحبيبنا محمد صلى الله عليه وسلم وعلى آله وصحبه أجمعين. ދުރާ ގާތުން މިރޭވެސް އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދާ އެންމެހާ އަޚުންނާ އުޚްތުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. ފަލަސްޠީނާއި ކުޑަހުވަދޫ ރައްޔިތުންގެ ނަމުގަ އަޅުގަނޑު މި ހިންގާ ފަލަސްޠީން ރައްޔިތުންނަށް ފަންޑްރައިޒް ކުރުމުގެ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނަށް މި ހިންގޭ ހަރަކާތުގެ މަޢުލޫމާތުތައް ގެނައުމަށްޓަކާ މި ގެނެވޭ މި ޕްރޮގްރާމު ގެނެސްދެވޭތާ މިރެޔަށް މިވަނީ މި ހަވަނަ ރޭ މިރޭ. މި މާދަމާޔަކީ އަޅުގަނޑުމެންގެ މި ހަރަކާތުގެ ފަހު ދުވަސް. އެހެންވީމަ ތިބޭފުޅުންނަށް މިރޭގެ އަޅުގަނޑުމެންގެ މި ހަރަކާތުގެ މަޢުލޫމާތުތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށްޓަކާ ހަމަ އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ ނާއިބު ރައީސާ އަދި މެމްބަރު އުސާމާ އަޅުގަނޑުމެންނާއެކު މިރޭގެ ތިބޭފުޅުންނަށް މަޢުލޫމާތު ދިނުމަށްޓަކާ މި ޕްރޮގްރާމުގަ ބައިވެރިވަނީ. އެހެން ކުރިއަށް އޮތް ތަނުގަ މި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ނިމުމުގެ ގޮތުން ހިނގާނެ ހަރަކާތްތަކުގެ ވާހަކަޔާ ދެން އަދި ނިމުމުގެ ރަސްމިއްޔާތު ކުރިއަށްދާނެ ގޮތުގެ މަޢުލޫމާތު ތިބޭފުޅުންނާ ހަމަ މިރޭގަ އަޅުގަނޑުމެން ހިއްސާކޮށްލުމުގެ ކުރިން މިރޭގަ ހަމަ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ މި ހަރަކާތާ ގުޅިގެން އަޅުގަނޑުމެން ގެނެސްދޭ ތީމް ލަވަ އަދި ބައެއް މުއައްސަސާތަކުގެ ވެރިންގެ ބައެއް މި ޝުޢޫރުތަކާއެކުގަ ގެނެސްދިނުމުން މިރޭގަ އަޅުގަނޑުމެން މި ފެށުން ކުރިއަށް ގެންދާނެ. ހިމޭން ޖައްވާ ފަޒާ ތެރޭ ގުގުމާލަނީ، ހިމޭންކަން ނެތިދަނީ އެ ރުއިމާ ގިސްލުމުން. ޚިޔާލަށް ނުގެނެވޭ އެތައް ބިރުވެރިކަމެއް ހިނގާ އެބަދޭމެޔޭ ފަލަސްޠީނުގެ ބިމުން. ރޮއެ ރޮއެފަ ގޮވަނީ ސަލާމަތް ކުރާށޭ އަޚުން. އޭ މަގޭ އަޚުންނޭ، މަ ދޭނަމޭ ޖާނާއި މާލް. ހޭ ހުސްވެ ދަންދެން ކަށިން ނެރެ ހިތްވަރުލާ. އޭ މަގޭ އަޚުންނޭ، މަ ދޭނަމޭ ޖާނާއި މާލް. އައްސަލާމު ޢަލައިކުމް. ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ލިބެމުންދާ އަނިޔާތަކާ ދެކޮޅަށް އެންމެހާ މުސްލިމް އުއްމަތް ތެދުވެގެން މިއުޅޭ ދަނޑިވަޅުގަ އަޅުމެން ކުޑަހުވަދޫ ރައްޔިތުން ފަރާތުން ވެސް ކުޑަހުވަދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން ފަލަސްޠީނު ރައްޔިތުންނާ އެކުގަ ތިބިކަން ހާމަކުރުމުގެ ގޮތުންނާ އަދި އަނިޔާ ލިބެމުންދާ ފަރާތްތަކަށް އެހީތެރިވުމުގެ ގޮތުން އަޅުމެންގެ ހުރިހާ ރައްޔިތުންނަށް ވެވުނު މިންވަރަކުން އެހީތެރިވެދެއްވާ. އުޅޭ ޙާލާއި ގޮތް ފެނޭ ވެއްޓިފަ ގެޔާ ޢިމާރާތްތައް އެކީ. އެހީވުން ނޫން ކަމެއް ކުރަން ހިތުގަ ނެތޭ. އެހީވާނަމޭ މަމެން ދެއަތް އެކުގަ ގުޅާ. ރޮއެ ރޮއެފަ ގޮވަނީ ސަލާމަތް ކުރާށޭ އަޚުން. އޭ މަގޭ އަޚުންނޭ، މަ ދޭނަމޭ ޖާނާއި މާލް. ހޭ ހުސްވެ ދަންދެން ކަށިން ނެރެ ހިތްވަރުލާ. އޭ މަގޭ އަޚުންނޭ، މަ ދޭނަމޭ ޖާނާއި މާލް. ފަރުވާ ހޯދަން ހުރި ބައެއް ހޮސްޕިޓަލްތައް އެވަނީ ބިމާ ހަމަކޮށްލާ. އެތައް ޑޮކްޓަރުންނެއް އެވަނީ ޝަހީދުކޮށްލާ. އަޅުގަނޑުމެންގެ އެހީ ފަލަސްޠީނަށް ބޭނުންވޭ. އެހީވަމާ. ހަމަލާތަކުގެ ސަބަބުން ފަލަސްޠީނުގެ ރައްޔިތުން ވަނީ ކަރަންޓާ ބޯފެނުން ވެސް މަޙްރޫމްވެފަ. އަޅުގަނޑުމެން އެންމެންގެ އެހީތެރިކަން ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ނިހާޔަތަށް ބޭނުންވޭ. އެހީތެރިވެދެއްވާ. ޣައްޒާގެ ބިން ދެމޭ ލޭ ކޯރުތައް، އެތަން މިތަނުގަ އަޚުން ތިބީ ގޮތް ހުސްވެފަ. ހިސާބެއް ނެތި ގަތުލް ވެދިޔަ ގިނަ ހަށިތަކެއް ޢިމާރާތުގެ ދަށުން ނެރެން ޖެހިފަވަނީ. ރޮއެ ރޮއެފަ ގޮވަނީ ސަލާމަތް ކުރާށޭ އަޚުން. އޭ މަގޭ އަޚުންނޭ، މަ ދޭނަމޭ ޖާނާއި މާލް. ހޭ ހުސްވެ ދަންދެން ކަށިން ފަލަސްޠީނުގެ އަންހެނުންނާ ކުޑަކުދިންނަށް ދެމުން ގެންދާ އަނިޔާތައް ތިޔަ އަޚުންނާ އުޚްތުންނަށް ވަންހަނާވެގެން ނުވާނެކަން ޔަގީން. ފަލަސްޠީނުގެ އަންހެނުންނާ ކުޑަކުދިންގެ ހައްގުގަ އެހީތެރިވެދެއްވާ. އައްސަލާމު ޢަލައިކުމް. ފަލަސްޠީނުގެ އަޚުންނާ އުޚްތުންނަށް ދިމާވެފައިވާ ނިކަމެތި ޙާލުން އަރައިގަތުމަށް އަޅުގަނޑުމެން އެންމެންގެ އެހީތެރިކަން ބޭނުންވޭ. ޚާއްޞަކޮށް ސްކޫލްތައް ބިނާކުރުން، އަދި ސްޓޭޝަނަރީސް ހޯދުން ފަދަ ހުރިހާ ކަމެއް މިއަދު މިވަނީ ކުރަން ޖެހިފަ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ކުޑަހުވަދޫގެ ހުރިހާ ރައްޔިތުން މިކަމުގަ ބައިވެރިވެ، އެމީހަކަށް ވެވުނު މިންވަރަކުން މިކަމުގަ އެހީތެރިވެދިނުން. ފަލަސްޠީނުގެ ބިމާ ނަމޫނާ ދައްކަދީ، ދަރިން މިރަށުގެ ޒުވާން ފަލަސްޠީނާއެކީ ވަނީ ކުޑަހުވަދުވޭ. ރޮއެ ރޮއެފަ ގޮވަނީ ސަލާމަތް ކުރާށޭ އަޚުން. އޭ މަގޭ އަޚުންނޭ، މަދޭނަމޭ ޖާނާއި މާލް، ހޭ ހުސްވެ ދަންދެން ކަށިން ނެރެ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. Hello, my dear brothers and sisters. Palestine is under attack. Gaza is under attack. Several homes been destroyed. Hundreds of brothers and sisters have died. Thousands of children are helpless. It's high time to help. Please help to save lives. Help to rebuild Palestine. Donate. Please do your charity. Thank you. އާދެ، މި އަޅުގަނޑުމެން މިތާގަ ތިބެގެން ދެން ކޮންމެސް ވަރަކަށް ހިނިތުންވުމާއެކުގަ ތިބޭފުޅުންނާ ހަމަޔަށް ބައެއް ވާހަކަތައް މިހެން ގެނެސްދިން ކަމުގަ ވީ ނަމަވެސް، ދެން ޠަބީޢަތުގަ ހުންނަ ކަމެއްވީމަ ކޮންމެސް ވަރަކަށް ވާހަކަ ދެއްކުމުގެ ތެރެއިން ހިނިތުންވުން މި އަންނަނީ. އެހެނަސް ފުންކޮށް ވިސްނާލާއިރުގަ، މިސާލަކަށް ދެންމެ ތިބޭފުޅުންނަށް ފެނިގެން ދިޔަ ތި މަންޒަރުތަކުން މި ހަގީގަތުގަ ވެސް އެ މަންޒަރުތައް ބަލާލާފަ، އަޅުގަނޑުމެން ހަމަ ހިތަށް ހަމަ ކެތްވެސް ނުވާ ވަރުގެ މަންޒަރުތައް އެ ހުންނަނީ. މިއަދުގަ އެ ތަނުގަ އަޅުގަނޑުމެން ނުތިބެވުނު ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން އަސްލު އިހުސާސް ކުރެވޭ ފަލަސްޠީނުގެ ރައްޔިތުން އެ ތިބި ހާލު. އަޅުގަނޑު އުފާކުރަނީ ހަގީގަތުގަ ތިބޭފުޅުންގެ ތެރެއިން ހަމަ ޖުމްލަ ގޮތުގަ ކުޑަހުވަދޫގެ ރައްޔިތުން މިކަމަށް ދޭ އެއްބާރުލުން. އެއީ ތިބޭފުޅުންގެ ހިތުގަ އަސްލުގަ މި އުއްމަތުގެ އަނިޔާ ލިބިފަވާ ދަރިންތަކާ މެދުގަ ލޯބި އޮތީމަ، ތިބޭފުޅުން ﷲ އަށްޓަކާ ހޭދަކުރުމުގެ ޝައުގުވެރިކަން ހުރީމަ، މި އަޅުގަނޑުމެންނަށް ތިބޭފުޅުން ފަރާތުން އެއްބާރުލުން ލިބެމުން ދަނީ. އެހެންވީމަ ހަމަ މި އަޅުގަނޑުމެންގެ މި އަމްޖެ، މި ގާތްގަނޑަކަށް އަޅުގަނޑުމެންގެ މި ހަރަކާތް ނިމުމަކާ ހަމަޔަށް އައިރުގަ ކޮބާތޯ ބެލުންތެރިންނަށް އެންމެ ފަހުގެ މައުލޫމާތެއް ގޮތުގަ ހިއްސާ ކޮށްލަން ބޭނުންވާ މައުލޫމާތަކީ؟ ބިސްމިއްލާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ހަމަ ވާހަކަ ކުރިޔަށް ގެންދަން ބޭނުންވަނީ، އަޅުގަނޑުމެން ކުޑަހުވަދޫގަ މި ހިންގާ ފަލަސްޠީނާ އެކު ކުޑަހުވަދޫ މި ހަރަކާތް ނިމެން މިހާރު ހަފްތާއެއް މި ނިމެން ކައިރިވަނީ. މާދަމާ ރޭ 9 ޖަހާއިރު އަޅުގަނޑުމެން ފަންޑު ފޮށިތައް މިހާރު ފިހާރަތަކަށް ލެވިފަ ފަންޑު ފޮށިތައް އިރާދަކުރެއްވިޔާމު ގުނަން މިކޮޅަށް ގެނައީ. ހަމަ ތިބޭފުޅުންނަށް ލައިވްކޮށް އެ ހަރަކާތް އިރާދަކުރެއްވިޔާމު ފެނިގެން ދާނެ. ގުނުމުގެ ހަރަކާތް، ފަންޑު ފޮށިތައް ގުނުމުގެ ހަރަކާތް. ދެން ހަމަ އެއާއެކީގަ މި ހަރަކާތްތައް މިހާރު ކުރިޔަށް މި ދިޔަ ގޮތަށް ބަލާލާއިރު، އަޅުގަނޑުމެން ފުރަތަމަ ފަށާފާނީ ހަމަ މި ކަންތައް ފަލަސްޠީނުގެ ރައްޔިތުންގެ ހާލަތު އަޅުމެންގެ ލޮބުވެތި މި ރައްޔިތުންނަށް މި އަންގާދިނުމަށްޓަކާ އެވެއާނެސް ޕްރޮގްރާމްތަކާ އެކީގަ އެގޮތުން ލީފްލެޓް ބެހުމާ އަދި މި ބެނާ ހަރުކުރުމާ މި ކަމަށް އަޅުމެން ތައްޔާރުވަމުން ދާކަން ރައްޔިތުންނަށް މި ވާނީ އަންގާދީ މިކަހަލަ ގޮތްގޮތަށް. ހަމަ އެއާއެކީގަ ސޯޝަލް މީޑިއާގަ އަޅުމެން ކޮންމެ ދުވަހަކު މި ފޭސްބުކްގަ އަޅުމެންގެ ފޭސްބުކްގަ މި ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީގެ ޕޭޖުގަ ވާނީ ގެނެސްދީފަ އެބޭފުޅުންގެ މި އިހްސާސްތައް އަދި ހާލަތު ކޮންމެސް ވަރަކަށް ބަޔާން ކޮށްދީފަ ވާނެ. ދެން މިހާރު ހިނގަމުންދާ ހަރަކާތްތަކަށް ބަލާއިރުގަ މި އެންމެ ބޮޑަށް ކުރިއަށް މިދަނީ ހަމަ ޓީޝާޓު ވިއްކުމުގެ ކަންތައް. މި އަޅުމެން ޖަމިއްޔާގެ ފަރާތުން ކުރިއަށް ގެންދޭ ކަމަކީ އެއީ ޓީޝާޓު ވިއްކުމުގެ ކަންތައް. ދެން އެއާއެކު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މިދިޔަ ދެ ދުވަހުގަ އިއްޔެ އަދި މިއަދުގަ އަޅުމެންނަށް މިވަނީ ކުޑަހުވަދޫ ކައުންސިލް އިދާރާޔާ އަދި ކުޑަހުވަދޫ މި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަރާތުން މި ފަންޑަށް ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ވެދެއްވާފަ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ ކުޑަހުވަދޫގެ ހުރި އެހެން މުއައްސަސާތަކުގެ ބޭފުޅުންނާ އަދި އެހެން ތަންތަނުގެ ބޭފުޅުން މިގޮތަށް ހަމަ އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ އަޅުމެން ބޭނުންވާ ކަމެއް. ހަމަ ތިބޭފުޅުން އަދިވެސް އެ ފުރުސަތު އެބައޮތޭ. މާދަމާ ރޭ 9 ޖަހަންދެން އަޅުމެން މި ފަންޑު ހަމަ މި ފޮށިތައް ހުންނާނެ. އަދި މިކޮޅަށް އައިސް ހަމަ ޖަމިއްޔާ އޮފީހަށް އައިސް ތިބޭފުޅުންނަށް ހަމަ ޖަމިއްޔާތަކުގެ ބޭފުޅުންނަށް ވެސް ހަމަ އަދި މުއައްސަސާތަކުގެ ބޭފުޅުންނަށް ހަމަ އެކީގަ އައިސް މި ފަންޑު ފޮށްޓަށް އެހީތެރިކަމެއް ވެދިނުމުގެ ފުރުސަތު އެބަ. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑު ބޭނުންވޭ ފާހަގަކޮށްލަން. އަޅުމެން ފަންޑު ފޮށިތައް ބެހެއްޓިފަ މިހިރަ ފިހާރަތަކުގެ ބޭފުޅުންނަށް، ވެރިންނަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އެގޮތުން ބަންކަރު، ވައިލެޓް ސްޓޯރ، ފެމިލީ ވަން މާޓް، ދެން އެޕޯލޯ ސްޓޯރ، އަވަސްތަރި، ފޮނެކްސް ޕްލާޒާ، މި ފިހާރަތަކުގެ ވެރިންނަށް ހަމަ އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މި ޖަމިއްޔާގެ ރައީސް އަދި އަޅުގަނޑު ޖަމިއްޔާގެ ހުރިހާ މެމްބަރުންގެ ހަމަ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ސަބަބަކީ މިފަދަ ބޮޑު އިވެންޓެއް ކުރިއަށްދާއިރު އަޅުމެންނަށް އެބޭފުޅުންގެ އެހީތެރިކަން ނުލިބޭ، އަޅުމެންނަކަށް މި ފަންޑު ފޮށިތަކެއް ފިހާރަތަކުން ނުބެއްޓޭނެ. އެހެންމަ އެބޭފުޅުން ވެސް އެ ވެދެނީ ހަމަ މީގެ ބައިވެރިވަނީ. އަދި ހަމަ އެއާއެކީގަ މި އެހެން ބޭފުޅުންނަށް މި ކަމުގަ އެހީތެރިވެދިން މަގެއް އެ ފަހިކޮށްދެއްވާފަ ވާތީ އެބޭފުޅުންގެ ހަމަ ނަން އަޅުގަނޑު ފާހަގަކޮށް ޝުކުރު އަދާކޮށްލަން. ދެން މާދަމާ އަޅުގަނޑު ހަމަ ކުރިއަށް ގެންދަން ހަމަޖެހިފަ މިވަނީ ހަމަ މިދިޔަ ހަފްތާ އަޅުގަނޑު ފެށިއިރުގަ މި މިސްކިތްތަކުގަ ހަމަ ބެހެއްޓިން ފަންޑު ފޮށިތައް. ހަމަ ތިބޭފުޅުން މިސްކިތަށް ވަޑައިގަންނަވާ އިރުގަ ހަމަ އެހީތެރިވުމަށް ވަޑައިގަންނަވާށޭ ކޮންމެސް މިންވަރެއްގެ ފައިސާ. މިދިޔަ ހުކުރު ދުވަހު އަޅުގަނޑު ފެށީ. ހުކުރު ނިންމާލިއިރު ބައެއް ބޭފުޅުން ދެންނެވީ އަޅުގަނޑުމެން ވޮލެޓެއް ނުގެންނަމޭ، ފައިސާ ނުލޭ އާދެވުނީ. ދެން އަޅުގަނޑުމެން އިޝާރާތް ވެސް ކޮށްނުލަން. އިރާދަކުރެއްވިޔާ މިހާރު ތިބޭފުޅުންނަށް މި މައުލޫމާތު މި ދެނީ އަޅުގަނޑު އަދި މާދަމާ ވަގުތެއްގަ ކޮންމެސް ވަރަކަށް ރަށުގަ އަޑުގަދަ ކުރާ ވެސް މި ވާހަކަ ހަމަ އިއްވާލެވޭނެ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭނެ. އެހެން ނަމްޖެ. ދެން ހަމަ މި އަޅުގަނޑު ހަމަ ހުސާމް މި ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މި އަޅުގަނޑުމެން ކުޑަހުވަދުއަކީ މިހެން ހިންގުނު ހަރަކާތުގެ ތެރެއިން، އަޅުގަނޑުމެން ވޭތުވެދިޔަ ތަނުގަ ހިންގުނު ހަރަކާތުގެ ތެރެއިން އަޅުގަނޑުމެން މި ރަށަށް ވަނީ ރީތި ނަމެއް ލިބިފަ. ރާއްޖޭގެ ރަށްތަކުގެ ތެރެއިން ހަމަ މި ބޮޑު އަދަދެއްގެ ފައިސާ މީގެ ކުރިން މިފަދަ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް އަޅުގަނޑުމެން ހިންގި ޕްރޮގްރާމް ތެރެއިން ވަނީ މި ހޯދިފަ. އެކަމް އަޅުގަނޑު ވަރަށް، އަޅުގަނޑު އުފާކުރަން ހަގީގަތުގަ ވެސް މި ރާއްޖޭގެ މި ހަމަ ކުދިކުދި ރަށްރަށުގަ މިހާރު ސޯޝަލް މީޑިއާސް ފެންނާނެ ކުދިކުދި ރަށްރަށުގަ ވަރަށް ބޮޑެތި އަދަދުތަކުން ހަގީގަތުގަ ލޮބުވެތި އަޚުން އުޚްތުން މި ފަލަސްތީނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ އެކި އެކި ފަންޑްރައިޒް ޕްރޮގްރާމްތައް ހިންގާގެން ސޯޝަލް މީޑިއާގަ ހަބަރުތަކުގަ ރާއްޖޭގަ މަޝްހޫރު ހަބަރުތަކުގަ ވެސް އެބަހުރި ފަލަ ސުރުހީއަށް އަރާފަ ލައްކައިން މަތި، އެހެން ނޫން، ލައްކައިން 165,000 ރުފިޔާ، 140,000 ރުފިޔާ، 150,000 ރުފިޔާ ބައެއް ހަމަ ކުދިކުދި އާބާދީތައް ހިމެނޭ ރަށްރަށުން މި އެބޭފުޅުން ހޭދަކޮށްފަ މި އެހީތެރިކަން ގޮތުގަ އެބަ ފޯރުކޮށްދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭފުޅުންގެ ހޭދަކުރުމުގަ ބަރަކާތް ލައްވާށި، އަދި އެ ޢަމަލު ޤަބޫލު ކުރައްވާށި. އަޅުގަނޑުމެން ދުޢާއަކީ މީ ހަގީގަތުގަ ލޮބުވެތި އަޚުން އުޚްތުން ކުޑަހުވަދޫގެ ރައްޔިތުން މިކަހަލަ ކަންކަމަކީ އަޅުގަނޑުމެން އަސްލު ވާދަކުރަންވީ ކަންތައްތައް. އެހެން ހުސާމް. އެހެންވީމަ، މިފަދަ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެން މި ތިބެނީ މިކަމުގަ އަޅުގަނޑުމެން ހަމަ ރަނގަޅު ހިސާބަކަށް ދެވޭނެ ކަމުގެ އުއްމީދުގަ އިރާދަކުރިއްޔާ މާދަމާ އަޅުގަނޑުމެންގެ މި ހިންގުނު ހަރަކާތުގެ ފައިސާ ގުނާލާއިރު އަޅުގަނޑުމެން ވެސް ރާއްޖޭގެ ރަށްތަކުގެ ތެރެއިން ހަމަ ރަނގަޅު އަދަދަކަށް ފައިސާ އެހީތެރިކަން ފޯރުކޮށްދިން ރަށެއް ގޮތުގަ ކުޑަހުވަދޫ ވެގެން ދާނެ ކަމަށް. އެހެންވީމަ މި ހަރަކާތުގެ މި ފަހު ވަގުތުގަ މި ހަމަ އަޅުގަނޑުމެން މެމްބަރެއްގެ ހައިސިއްޔަތުން މި އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދިން ތިބި ބޭފުޅުންނަށް ކީކޭތޯ ދަންނަވާލާނީ؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ވެސް ދަންނަވާލާނީ ހަގީގަތުގަ ހަފްތާއަކަށް ދެމިގެން ދިޔަ މި ޕްރޮގްރާމުގެ ތެރެއިން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ޖަމިއްޔާގެ ފަރާތުން މިހާރު ވެސް ކުރެވިފަ އޮތީ. އަދި ދެން ބެލުންތެރިންނަށް އަޅުގަނޑު ދަންނަވާލާނީ މި ވަރަށް ވަގުތު ކުޑަތަން ވެފައި މިއޮތީ. ދެން މި އޮތް އެއްދުވަސް ތެރޭގަ ވާހަކަޔަކީ އަޅުގަނޑުމެން މުއައްސަސާތަކާ އަދި އެހެން ފަރާތްތަކުން ވެސް މިކަމުގަ ވާދަ ކުރަންވީ. އަޅުގަނޑުމެން ދީނުގަ ވެސް އޮންނަނީ ހެޔޮކަންކަމުގަ ވާދަ ކުރަން. އެހެންވީމަ ވާދަ ކޮށްގެން އަޅުގަނޑުމެންނަށް މީގެ ކުރި ހޯދޭނެ. އަޅުގަނޑުމެން މި ދާލު ކުޑަހުވަދޫއަކީ ރިޒާސޯ ވިދާޅުވި ފަދައިން ހަމަ މީގެ ކުރީގަ ވެސް ހަމަ ނަމޫނާ ރަށެއް ގޮތުގަ ރާއްޖޭގެ ގިނަ ބަޔަކު ބަލާގަނެފަ އޮތް ރަށެއް މީ. އެހެންވީމަ މިދަނޑިވަޅުގަ ވެސް އަޅުގަނޑުމެންގެ މި ކުޑަހުވަދޫގެ މުއައްސަސާތަކާ އަދިވެސް ކުލަބް ޖަމިއްޔާތައް ވެސް އެބަ ތިއްބެވި އެބޭފުޅުން ވެސް މިކަމުގަ ވާދަކޮށް، އަޅުގަނޑުމެން އެއްބަޔަކަށްވުރެ އަނެއްބަޔަކު ހެޔޮކަންކަމުގަ ކުރިއަރާ ދެވޭތޯ މަސައްކަތް ކުރަންޖެހެނީ. އެހެންވީމަ އެގޮތަށް މަސައްކަތް ކޮށްގެން އަޅުގަނޑުމެން މިފަހަރު ނަމޫނާ ރަށެއް ގޮތުގަ މި ދާލު އަތޮޅު ކުޑަހުވަދޫ ދައްކަމާ ހިނގާށޭ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެން މީ ކޮންމެ ބޭފުޅަކީ އެހާ މުއްސަނދި ބޭފުޅުންނެއް ނޫން. އެހެން ނަމަވެސް ހަމަ އެންމެ ރުފިޔާއަކީ ވެސް، އެންމެ ރުފިޔާއަކީ ވެސް، ދެވޭ އެންމެ ރުފިޔާއަކީ ވެސް ﷲ ގެ ޙަޟްރަތުގައި އެއީ ގެއްލެނި ވާނެ އެއްޗެއް ނޫންކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. އެންމެ ރުފިޔާއިން ހުރިހާ ބޭފުޅުން ދެއްވާފި ނަމަ އެއީ ވަރަށް ގިނަ ލާރި. އެހެންވީމަ އެއީ ތިމަންނަ އަތުގަ އޮތީ ވަރަށް މަދު ލާރިކޮޅެކޭ، ތިމަންނަގެ މި މަހުގެ ސްޕެންޑިން މިވަރަކަށޭ ހުރީ، ތިމަންނަޔަކަށް ނެތޭ މާބޮޑު ރަނގަޅު އެއްޗެއް ދެވޭކަށް. އެކަމުގަ ފަސް ނުޖެހެއްޗޭ. ހަމަ ކިތަންމެ ކުޑަ ލާރިއެއްވެސް ދިނުމަކީ އަޅުގަނޑުމެންނަށް މި ލިބޭ ހިތްވަރެކޭ، އަޅުގަނޑުމެންގެ ރަށަށް ލިބޭ ރީތި ނަމެކޭ. އަދި އަޅުގަނޑުމެންގެ މުސްލިމު އަޚުންނާ އުޚްތުންނަށް ލިބޭ ވަރަށް ބޮޑު އެހީތެރިކަމެކޭ. އެހެންވީމަ މިކަމުގަ އަޅުގަނޑުމެން އެންމެންވެސް އެއްބާރުލުން ދީގެން ކުރިއަރާ ދަމާ ހިނގާށޭ. ވަރަށް ރަނގަޅު ވާހަކައެއް ހުސާމް މި ފާހަގަކޮށްލީ. ދެން އެގޮތަށް ކުރާ ހޭދައިގެ އަޖުރުގެ ވާހަކަ ވޭތުވި ތަނުގަ ހަމަ އަޅުގަނޑުމެންނާއެކުގަ މި ޕްރޮގްރާމްގަ ހަމަ ޝޭހުންތަކެއް ވެސް ހަމަ ބައިވެރިވެ، ހަމަ ލޮބުވެތި އަޚުން އުޚްތުންނަށް އެނގިވަޑައިގަންނަވާނެ މިހާރު. އެހެންވީމަ ތިބޭފުޅުން އަޅުގަނޑު ކުރާ ހަމަ އިލްތިމާސަކީ، ހަމަ އާދޭހަކީ، މާދަމާ ތިބޭފުޅުންގެ ދަރިންނާ، ތިބޭފުޅުންގެ ފިރިހެން، މި ހުރިހާ ފިރިހެންތަކުންނާ، ހުރިހާ ބޭފުޅުން މާދަން ހުކުރަށް ވަޑައިގަންނަވާއިރު، އިނގޭތޯ މާދަން މިރަށު ހުކުރު ކުރާ ކޮންމެ މިސްކިތެއްގަ އަޅުގަނޑުމެން ފަންޑު ފޮށި ބަހައްޓާނެ މާދަން ކޮންމެވެސް މިންވަރެއް. ދެން މޫސާ ހަމަ ދެންނެވި ގޮތަށް ކޮންމެވެސް މިންވަރެއް އެ ފަންޑު ފޮއްޓަށް ވައްޓާލެވޭ ގޮތަށް އެކުދިން ހުކުރަށް ދިޔުމަށް ތައްޔާރުކޮށްގެން ފޮނުވާލަދެއްވާށޭ. އެއީ ހަމަ މާދަމާ މި ހަރަކާތް ނިމުމުގެ ގޮތުން ތިބޭފުޅުންނަށް ހަމަ ކޮށްލެވޭނެ ހަމަ ރަނގަޅު ކަމެކޭ. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑު މިއަދުވެސް ހަމަ ދެމީހަކު ގުޅާފަ، އަޅުގަނޑު މިރަށުގެ ހަމަ ރައްޓެހިން ގޮތުގަ ބޭރު ރަށުގަ ދިރިއުޅުއްވާ ބޭފުޅުން ގުޅާފަ، އެކައުންޓް ނަންބަރަކީ ކޮބާތޯ މި ތިމަންނަމެން އެހީތެރިކަން ފޯރުކޮށްދޭން ބޭނުންވާ ވާހަކަ ހަމަޖެހި ދެންނެވި އިނގޭތޯ. އަޅުގަނޑު ހަމަ ހީވަނީ އަޅުގަނޑުމެން ކޮންމެ ބޭފުޅަކީ އަޅުގަނޑުމެންގެ މި ޕޯސްޓްތަކުގަ ހުންނާނެ އަޅުގަނޑުމެންގެ ހަމަ ރަސްމީ އެކައުންޓް ނަންބަރު ޖަހާފަ. އެހެން ތިބޭފުޅުން މި ޝެއާ ކޮށްލުމަކީ ވެސް، އެހެން ބޭފުޅަކަށް ހިއްސާ ކޮށްލުމަކީ ވަކި ކޮންމެ އެ ބޭފުޅަކު ވިދާޅުވެގެން ނޫން، ތިބޭފުޅުންގެ ރައްޓެހިން މާލޭގަ ތިއްބަވާނަމަ، އެ ބޭފުޅަކަށް މި ޕޯސްޓެއް އެ ބޭފުޅުންނަކަށް ޕްރައިވެޓްކޮށް ވެސް ނޫނީ، ތިބޭފުޅުންގެ ފެމިލީ އާއިލާ ގުރޫޕްތަކު، ވައިބާ ގުރޫޕްތައް މިހާރު އާއިލާގެ ވައިބާ ދެތިން ހަތަރު ގުރޫޕެއް ނެތް އާއިލާއެއް ނޯންނާނެ ކަންނޭނގެ. އެ ގުރޫޕަކަށް ވެސް މި މައުލޫމާތުތައް ހިއްސާކޮށްލެވިއްޖެއްޔާ، އެ ފެނިފަ ހަމަ ކޮންމެސް ބޭފުޅަކު ހަމަ އެކަމަށް ހޭދައެއް ކޮށްލުމުން ހަމަ ހިތްވަރު ލިބިގެން ދާނެ ކަންނޭނގެ. ވަރަށް ރަނގަޅު ވާހަކަ. އަޅުމެން މި ހިއްސާ ކުރަމުންދާ ހަމަ ޕޯސްޓްތަކުގަ ކޮންމެ ދުވަހަކު އަޅުމެން މިދަނީ އަޅުމެންގެ ހަމަ ކުރިން ފާހަގަކުރިހެން ފޭސްބުކް މި ޕޭޖަށް މިކަމާ ގުޅުން ހުރި މައުލޫމާތާ އެކީގަ އަދި އެ ޕޯސްޓުގަ އަޅުމެންގެ ހަމަ އެކައުންޓް ނަންބަރު، ޔޫއޭއެސްގެ އެކައުންޓް ނަންބަރު އެހީތެރިކަން ފޯރުކޮށްދޭން ބޭނުންވާ ފަރާތްތަކަށް އެހީތެރިވުމަށްޓަކާ އަޅުމެން ހިއްސާކޮށްފަވާނެ. ދެން ކޮންމެ ދުވަހު މި ޕޯސްޓް ހަމަ ތަކުރާރުވަމުންދާ ރިޒާސް ފާހަގަކުރި ހަމަ ފެމިލީ ގްރޫޕްތަކުގަޔާ އަދި އެހެނިހެން ވެސް ރައްޓެހިންނަށް ހަމަ ފޮނުވާ ތިބޭފުޅުންނަށް މި އަނެއް ބުނާ ކޮވިޑުގެ މި ހާލަތުގައި އޮންލައިންކޮށް ހަމަ ޓްރާންސްފާ ކުރެވޭނެ. ތިބޭފުޅުން ކޮންމެ ދުވަހު ކުރިން ޕްރޮގްރާމްތައް އަޅުން ފާހަގަކޮށްފާނެ ހަމަ ކޮންމެ ދުވަހު މިސާލަކަށް 10 ރުފިޔާ ފޮނުވިޔަސް އެ ހަމަ މުޅި ޕްރޮގްރާމް ނިމިގެންދާނެ ހަމަ ވަރަށް ބޮޑު އެއްޗަކަށް ވެގެންދާނެ. ކޮންމެހެން މީގެ މުހިއްމެއް ނޫން ހަމަ ދެންމެ މި އަހަރުމެން ދެއްކެމުން ދިޔަ ވާހަކަ ފާހަގަކުރިން މާ މުހިއްމެއް ނޫން 1 ލައްކަ ރުފިޔާ ޖަމާކުރުން މީހަކު 1 ލައްކަ ރުފިޔާ މީގެ މުހިއްމީ އެމީހަކަށް ވެވުނު މިންވަރަކުން ފުދުންތެރިކަން ހުރި ވަރަކުން ވަރަކުން އެބޭފުޅުންގެ މާލީ ހާލަތު ހުރި ގޮތަކުން އެބޭފުޅުން މީގެ ބައިވެރިވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގެ މި ގަބޫލުވޭ މި އަޅުކަމަކަށް ވާކޭ ވެގެން ހިނގާދާނެ އެމީހަކު ކޮށްލާ ހަމަ ޞަދަޤާތެއް ވެސް. މި ފުރުޞަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިއްޕަވާށޭ. މާދަމާ މިސްކިތްތަކުގަ އަޅުމެން ބަހައްޓާ ފަންޑުފޮށިތައް ތިބޭފުޅުން ހަމަ މި ރިޒާސް ފާހަގަކުރިހެން މިސްކިތަށް ހަމަ އަންނައިރުގަ އެ ފަންޑު ފޮއްޓަށް އެހީވުމަށްޓަކާ، މި ފަންޑަށް އެހީވުމަށްޓަކާ، ފަލަސްތީނަށް އެހީވުމަށްޓަކާ، އިނގޭތޯ؟ ފަލަސްތީނަށް އެހީވުމަށްޓަކާ ހަމަ މި ކޮންމެސް މިންވަރެއް ގެނެސްދެވުން އެދެން. އަދި ހަމައެއާއެކީ އަޅުން ފާހަގަކޮށްލަން ބޭނުން މާދަމާ އިރާދަކުރާ ހަމަ ހަވީރުގަ މި ޓީޝާޓް ވިއްކުމުގެ ހަރަކާތާ އެކީގަ އިރާދަކުރާ އަޅުމެންގެ ހަމަ މި ލައިވް އިވެންޓެއް އެތަނުގަ ހަމަ ކުރިއަށް ދާނެ. ތިބޭފުޅުންގެ ޝުޢޫރުތައް، ތިބޭފުޅުން މިކަމުގަ ދެކޭ ގޮތް ހަމަ ހިއްސާކުރުން ވެސް އެތަނުގަ އިރާދަކުރެއްވިޔާ އޮންނާނެ. އެހެން އެތަނުގަ އަޅުމެން ފަންޑު ފޮށި ބަހައްޓާނެ. އެންމެ ފަހު ވަގުތާ ޖެހެން އަޅުމެން ހަމަ ތިބޭފުޅުންގެ ތެރެއިން ކޮންމެ ބަޔަކު ވެސް އަޅުމެންގެ ފަންޑު ފޮށި މިހިރީ ތިބޭފުޅުން މި ފަލަސްތީނަށް އެހީވުމަށްޓަކާ ހަމަ ހުޅުވާލެވިފަ. އެ ކޮންމެ ގަޑިއަކު ގުޅާލިޔަސް އިރާދަކުރެއްވިޔާ އަޅުމެން ހަމަ އެކަމަށް ދެން އަނެއްކާ މިހެން މަގުމަތިން ދަތުރުކޮށްފަ ދާއިރު މިރަށު މި އެއްވެސް ބޭފުޅަކަށް ކޮންމެ ބޭފުޅަކަށް އެނގިލައްވާނެ އަޅުގަނޑުމެން މި ޔުނައިޓެޑް އިސްލާމް ސޮސައިޓީގެ އޮފީސް. ދެން ބައެއް ބޭފުޅުން ހަމަ ދޮރުމައްޗަށް ކައިރިކޮށްލާ ސައިކަލް މަޑުކޮށްލާފަ ހަމަ އެހީތެރިކަން ފޯރުކޮށްދޭން ބުނެ އަޅުގަނޑުމެން ފޮށި ނެރެލީމަ ހަމަ ފަންޑު ހަމަ އެ ބޭފުޅެއްގެ ހިއްސާ ކޮށްލާފަ އެބަދޭ ހަމަ. އެހެންވީމަ ތިބޭފުޅުން ފުރުސަތު އެބައޮތޭ ހަމަ މިރޭގަ ވެސް، ދެން މިރޭގަ މިހެން ދެންނެވިޔަސް ދެން މިހާރު މިއޮތީ އަނެއްހެން އާންމުކޮށް ނިކުމެ އުޅެވޭ ހާލަތު ވަގުތު ކަނޑައެޅި ގޮސް މާދަމާ ހަމަ ހެނދުނުން ފެށިގެން މާދަމާ ހަވީރާ ހަމައަށް ވެސް ހަމަ ތިބޭފުޅުން އަޅުގަނޑު އޮފީހަށް ދުރު ވެސް ތިބޭފުޅުން ފައިސާ. ދެން މިހެން އަޅުގަނޑު މި ދަންނަވަނީ ބައެއް ބޭފުޅުންނަކީ އެއްކަލަ އޮންލައިން ޓްރާންސްފާ ކުރުމާ ކަންތައްތަކަށް ތަންކޮޅެއް އާ ބޭފުޅުން ވެސް ތިއްބަވާފާނެ. އެހެންވީމަ އެ ބޭފުޅުން ފައިސާ ހުރި މިންވަރަކުން ހަމަ އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ އަސްލު މީގެ. ދެން އަދި ރިޒާސް އަޅުގަނޑު ފާހަގަކޮށްލާނެ މިހާރު މީގެ އަޅުގަނޑަށް މިދަނޑިވަޅުގަ އަޅުގަނޑަށް ހަގީގަތުގަ އެންމެ ރަނގަޅީ ވެސް ހަމަ މީހުންނަށް ފެނިގެން ލާރި. މި ދީނުގަ އޮވޭ މި އެކަމަށް ހިތްވަރު ނޭނގޭ ގޮތަށް ވެސް. ހަގީގަތުގަ މިދަނޑިވަޅުގަ މި ހާލަތުގަ އަޅުގަނޑު ހަމަ ދަންނަވާނީ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ މި ސޯޝަލް މީޑިއާގަ ފެންނަ ގޮތަށް މި ހޭދަ ކުރައްވާށޭ. އެއީ ދެން ތިބޭ ބަޔަކަށް ވެސް ވަރަށް ބޮޑު ހިތްވަރަކަށް ލިބޭނެ. އޭރުން ވާނެ ގޮތަކީ އަޖުރަކަށް މިހާރު ތިބޭ ބައެއް ބޭފުޅުން މިއަދުވެސް އަޅުގަނޑުމެން ނޭނގި މި ހޭދަ ކުރައްވަމުން މި ބުނީ އަޅުގަނޑުމެން މި ފައިސާ ފޮއްޓަށް ލެއްވިއިރު ބައެއް ބޭފުޅުން ފޮޓޯ ނަންގަވާތީ ބޭފުޅުން ދެންނެވި ފޮޓޯ ނަންގަވަނީ ހެއްޔޭ؟ ދެން އަނެއްހެން މާބޮޑު ކަންބޮޑުވުން ފާޅުކުރިއެކޭ ނޫން. އަޅުގަނޑު ދެންނެވި އެއްވެސް ބޭފުޅެއްގެ އިޒުނައާ ނުލާ އަޅުގަނޑުމެން ފޮޓޯއެއް ޕަބްލިކަކަށް ނުލާން. އަޅުގަނޑުމެންގެ މި ހިސްޓްރީއަށް އަޅުގަނޑުމެން ބަހައްޓަނީ. އެކަމު ދެންމެ ހުސާމް ފާހަގަކުރި ވަރަށް މުހިންމު ނުކްތާއެއް ހަގީގަތު ސަމްޖެ. އޭގެ ޒާތުގަ މި ސަދަގާތް ދިނުން އޮންނަނީ އެ ހަމަ ވާހަކަ ސިޑް. އެކަމު މީގެ ސަބަބުން މިސާލަކަށް މި ހޭދަގަ ތިބޭފުޅުން މި ފޮއްޓަށް ފައިސާ ވައްޓާލާ ފޮޓޯއެއް ތިބޭފުޅުން އަމިއްލައަށް ތިބޭފުޅުން ފޭސްބުކް ޕޭޖް ނުވަތަ މި ގުރޫޕުން މި ފެނިގެން އޭގެން ހިތްވަރު ލިބިގެން އެހެން ބޭފުޅަކު ހޭދަ ކޮށްފި ކަމަށް ވެއްޖާމަ އެއްކަލަ އެ އަޖުރު ލިބޭނެ ހަމަ އެ ބޭފުޅަކަށް. އެ ޝައްކެއް އޮތް ކަމެއް ނޫން. ހެޔޮކަމަކަށް މަގު ދައްކާދެވުނު މީހެއްގެ ގޮތުގަ ވާނެ ދެއްތޯ. މިހެން ވިސްނާލާއިރު އަޅުގަނޑުމެން އެނގޭ. އެހެންމަ ހުޝާމް ވަރަށް މުހިންމު ނުކްތާއެއް އަސްލު އެ ފާހަގަކޮށްލެއްވީ. އެހެންމަ މިގަޑީގަ އަޅުގަނޑުމެން ވީހާވެސް ބޮޑަކަށް މީ ކޮންމެހެން ދެއްކުންތެރިކަމެއް ގޮތުން ނިޔަތުގައެއް ނޫނޭ، އެހެން މީހުން މިއަށް ހިތްވަރު ދިނުމަށް ބާރު ދިނުމުގެ ގޮތުން ކުރާ ކަމެއް ގޮތުގަ ތިބޭފުޅުން ވީހާވެސް ގިނަ ބަޔަކަށް މި މަންޒަރުތަކާ ތިބޭފުޅުން ހޭދަކުރާކަން ހަމަ އެ ޝުޢޫރުތައް ފާޅުކުރަމުން ގެންދަންވީ. އަނެއް ހަމަ ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ ހަމަ މި ހޭދަ ކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެންގެ ހެޔޮ ދުޢާއަކީ ވަރަށް މުހިންމު އެއްޗެކޭ. އަޅުގަނޑުމެންގެ ދަރިންގެ ހިތްތަކުގަ އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ މި ހާލަތު އެކުދިންނަށް އެނގި، އެކުދިންގެ ހިތުގަ ވެސް ފަލަސްތީނުގެ ކުޑަކުދިންނާ ބޮޑެތި އަޚުން އުޚުތުން އެތިބި ހާލަތު އެނގެންވާނެ. އެކުދިންނަށް އަޅުގަނޑުމެން ކިޔާދޭންވާނެ. އެހެން މިހާ ހިސާބުން އަނެއްކާވެސް ތިބޭފުޅުންނަށް ހަމަ އަޅުގަނޑު މި ގެނެސްދެނީ އަޅުގަނޑުމެން ކުޑަހުވަދޫއަށް ނިސްބަތްވާ ބައެއް ކުދިން ފަލަސްތީނާ މެދުގަ މި ގެނެސްދީފަ ހުރި ބައެއް ޝުޢޫރުތައް މި ގަޑީގަ އަނެއްކާވެސް ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ގެނެސްދޭން. ފަލަސްތީނުގެ ނިކަމެތި ރައްޔިތުންނަށް އިޒްރޭލުން ދަނީ އެތައް ބައިވަރު އަނިޔާތަކެއް ދެމުން. ޒާން ވަރަށް ދެރަވޭ ޒާން ކަހަލަ ކުޑަކުޑަ ކުދިންތައް ޝަހީދުވެ ދާތަން ފެނި. ހުރިހާ ކުދިން ވެސް ފަލަސްތީނުގެ ރައްޔިތުންނަށް ހެޔޮ ދުޢާ ކޮށްދެއްޗޭ. ފަލަސްތީނުގެ ރައްޔިތުންނަށް އަނިޔާ ކުރާތީ އަޅުގަނޑު ވަރަށް ދެރަވޭ. ފަލަސްތީނުގެ ރައްޔިތުންނަށް ތިޔަ އެންމެހާ ބޭފުޅުން ދުޢާ ކޮށްދެއްވާ. ސޭވް ފަލަސްތީން. ހަމަ މިރޭގަ ވެސް، ހަމަ މާދަމާ ވެސް ތިބޭފުޅުންނަށް، ތިބޭފުޅުންގެ ދަރިންނާ އަދި ތިބޭފުޅުންގެ ހަމަ ބޮޑެތި ބޭފުޅުންގެ ވެސް ޝުޢޫރު ފަލަސްތީނުގެ ރައްޔިތުންނާ އެކުގަ ވާކަން ހާމަކޮށްދީފަ، ހަމަ މި ފޯނު ލޭންޑްސްކޭޕް އަޅުގަނޑު ހިޔެއްނުވޭ މިހާރު ގެއެއްގެ ތެރޭގަ ފޯނެއް ދެ ފޯނެއް ތިން ހަތަރު ފޯނު ނޯންނަ ގެއެއް އޮންނާނެ ހެންނެއް. އެހެންމަ ފޯނުން ހަމަ ޝުޢޫރެއް ފާޅުކޮށްލާފަ ހަމަ އަޅުގަނޑުމެންނަށް ފޮނުވާލަދެއްވާ. އަޅުގަނޑުމެން ތެރެއިން ކޮންމެސް ބޭފުޅަކަށް ފޮނުވިޔަސް ނޫނީ އަޅުގަނޑުމެން ޕޯސްޓުގެ ޖާފީ ނަންބަރެއް ފޮނުވާލަދެއްވާ. އަޅުގަނޑުމެންގެ މި ޕޭޖުންނާ އަޅުގަނޑުމެން ޕްރޮގްރާމް ތެރެއިން އޭތި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. އަމްޖަދް، ކޮންމެސް ވަރަކަށް ފަލަސްތީނުގެ ތާރީހުގެ ވާހަކަ އަހަރުމެން އެބަ ގެނެސްދެން މި ޕްރޮގްރާމްގެ ތެރެއިން. އެހެންވީމަ، ކުރީ ރޭގަސް ވަރަށް މި ޖަމީލް ދީދީގެ މި ފަލަސްތީނާ ބެހޭ ގޮތުން ލިޔުއްވާފައި ހަމަ ލިޔުއްވުމުގެ ތެރެއިން ވަރަށް ހަމަ ޝައުގުވެރި ވާހަކަކޮޅެއް ގެނެސްދިން. މިރޭގެ ބެލުންތެރިންނަށް އެބައޮތްތޯ އެކަހަލަގެ ވާހަކަކޮޅެއް؟ މިރޭ ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަމަ އަޅުގަނޑު މި މިރޭ ވެސް މި އާޓިކަލްއެއް ބަލާލިއިރު އޭގަ މި ފެންނަނީ މި އަނެއް ޝޭޚް ޝާފިޢު އެބޭފުޅާ ބްލޮގުގަ ލިޔުއްވާފަ ހަމަ ލިޔުމެއް، މިދިޔަ މަހުގެ 21 ވަނަ ދުވަހުގަ ނެރުނު ދީނު މަޖައްލާގެ އަދަދު 20 ވަނަ ލިޔެފައިވާ ލިޔުމެއް މި މަޒްމޫނެއް މި. މި މަޒްމޫނު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިރޭގަ މި 1917 ވަނަ އަހަރުގަ މި އިނގިރޭސި ދައުލަތުން ޔަހޫދީނަށް ފަލަސްތީނު ބިމުގަ ޔަހޫދީ ދައުލަތެއް ގާއިމުކޮށްދޭނެ ކަމަށް ވި ވައުދާއެކު އެބަ މި ވަނީ އަނެއް ދުނިޔޭގެ އެތަން މިތަނުން ޔަހޫދީންތައް ފަލަސްތީނުގެ ބިމަށް ގެނެސް، 1948 ވަނަ އަހަރުގަ އިޒްރޭލު ނަމުގަ ދައުލަތެއް ރަސްމީ ސިފައެއްގަ ގާއިމް ކުރެވުނު. މި އަސްލު އިނގިރޭސީން މީގެ ވަރަށް ބޮޑަށް އަޑީގަ އޮވެގެން ކޮށްފައިވާ ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެނގޭ. އެހެންމަ އަޅުމެންގެ ދަރިންނަށް އަންގާދޭން އެބަ ޖެހޭ މި ކޮން މާ ދުރެއްގައެއް ނޫން. 1948 ވަނަ އަހަރުގަ އަސްލު އެމީހުން ވަރަށް ހަގުވާނެ ބުނި ދައުލަތެއް މި ދައުލަތަކީ ހަމަ އިޒްރޭލްގެ މި ނަމުގަ އެމީހުން ގާއިމްކޮށްފައިވާ ތަން މި ދައުލަތެއް މި. ދެން އޭރުން ފެށިގެން މިއަދާ ހަމަޔަށް ވެސް އެބައިމީހުންގެ އެންމެ އިސްކަމެއް އަސްލުގަ މި ދީފައި ވަނީ ފަލަސްތީނު ރައްޔިތުންގެ ބިމާ ގެދޮރު ގަދަކަމުން އަސްލު ފޭރުން. މި ލިޔުމުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފައި ޝޭޚް އެގޮތަށް. މަސްޖިދުލް އަޤްޞާ ހުރި ތަނަކީ އެބައިމީހުންގެ މުގައްދަސް ތަނެއްކަމަށް އެމީހުން ދައުވާ ކުރަމުންދާ ވާހަކަޔާ، އަދި އެތަނުގައި އެބައިމީހުންގެ ތިންވަނަ ޓެމްޕަލް، އެބައިމީހުންގެ ތިންވަނަ ޓެމްޕަލް އެޅުމަށް އެމީހުން އަސްލުގަ މަސައްކަތް ކުރަން މި ދަނީ. ދެން އަޅުމެން ތާރީހީ އެކި އެކި ފޮތްތައް ކިޔަމުން ދާއިރުވެސް އަދި އެކި އެކި ދަރުސްތަކުންނާ އެކި އެކި މި ތާރީހީ ގޮތުން ބޭފުޅުން ލިޔެފަ ހުންނަ ވާހަކަތަކާ އަދި ބޭފުޅުން ވާހަކަތައް އަޑުއަހާލާއިރުވެސް އެނގޭނެ. އެތަނުގަ މަސްޖިދުލް އަޤްޞާ ވަށައިގެން އެމީހުން މި ކޮންނަމުންދާ ވާހަކަ. ހަމަ އަޑުއަހާނެ ވަރަށް ގިނަ ކޮންނަމުންދާ ވާހަކަ. އެއީ މި ކޯންޗެއްތަ މި ހައިކަލް ހޯދުމުގެ ނަމުގަ. އެހެން ހައިކަލް ހޯދުމުގެ ނަމުގަ އެ މަސައްކަތް ކުރަމުންދަނީ. އެހެންނަމަވެސް އަސްލުގަ އެމީހުންގެ ބޭނުމަކީ މި އެއް ބޭނުމެއް މި ތިންވަނަ ޓެމްޕަލް އެޅުން. އެ މާޒީގެ ސަފުހާތަކަށް ބަލާއިރު މުޅިން ވެސް ފެނިގެން ގޮސްފައި ވަނީ ފަލަސްތީނު ބިމުގައި އެބައިމީހުން ހިންގާފަ ރަހުމު ކުޑަ އަނިޔާވެރި ގަތުލުތަކެއް ޝޭޚް ފާހަގަކޮށްފަ. އަދި ހަމައެކީ މި ލިޔުމުގެ މަޒްމޫނުގަ ފާހަގަކޮށްފައި ވަރަށް މުހިއްމު ޕޮއިންޓެއް އަޅުގަނޑު ކޮންމެ ރަމަޟާން މަހަކާ ދިމާކޮށް މަސްޖިދުލް އަޤްޞާގަ ނަމާދުކުރާ މުސްލިމުންނަށް އަނިޔާވެރިވެ އެތަނުގެ ޙުރުމަތް ކަނޑާލުމަކީ އެބައިމީހުންގެ އަނެއް ބުނާ ސުންނަތެއް މިކިޔަނީ އާއްމު ކަމަކަށް ވެފައިވާ ކަމެއް. މާނައަކީ އެމީހުން ކަމެއް ކުރަންޖެހޭ ކަމެކޭ. އެގޮތަށް ވެފަ ކަމެއް. ޝޭހުގެ ވާހަކަ އަޅުގަނޑަށް އެބަ އެނގޭ މީ ފަލަސްތީނަށް ހަމަ އަމާޒުކޮށް މި ކޮންމެ ރަމަޟާން މަހަކާ އަދި އެނޫންވެސް މުސްލިމުންގެ އަޅުކަންތަކާ ބޮޑަށް ގުޅުން ހުރި އަނެއް ވަގުތުތަކުގަ އެމީހުން ކުރާ ކަންތައްތަކެއް. މި އަމްޖަދު ތާރީހުގެ ދިރާސާ ކުރައްވާ ބޭފުޅުން ވެސް އެއްވެސް ވަރަކަށް މި ފަލަސްތީނުގެ މި ގުދުސްއާ މި ބިމަކީ އިޒްރޭލް މީހުންގެ ތަނެއްކަން ހާމަވާ އެއްވެސް ހަމަ އެބޭފުޅުން މި ޔަހޫދީން އަރާފަ ތިމަންނަމެން ތަނެކޭ މި ބުނީމަ އެމީހުން ތަނަކަށް މި ވީ. ދެން ވަރަށް ބޮޑަށް ފާހަގަކުރަންޖެހޭ އަޅުގަނޑުމެން އަސްލުގަ މި ވަކި ގައުމެއްގެ ވާހަކަ މި ދައްކަނީ އަސްލު އިނގިރޭސިންގެ ވާހަކަ ދެއްކުމަކީ އަޅުގަނޑުމެން އައުލާވެގެންވާ ކަމެއް. އެއީ އިނގިރޭސިންގެ އަޅުވެތިކަމުގެ ދަށުގަ އަޅުގަނޑުމެން ވެސް ހަމަ އޭގެ ތިބީމަ އަސްލުގަ. އެކަން އެބަ އެނގޭ 965ގަ އަޅުގަނޑުމެން މިނިވަންކަމުގެ ދިދަ ވިހުރެން ފެށިއިރުމުގެ ކުރިން އަޅުގަނޑުމެންނަކީ ވެސް އިނގިރޭސިން ހަމަ ޖުމްލަ ގޮތެއްގަ މި އަޅުގަނޑުމެންނަށް ލިބިފަހުރި މައުލޫމާތުތަކުގެ ބަލިގަ ކޮންޓްރޯލް ކުރަމުން. މި އިނގިރޭސިންގެ އަޅުވެތިކަމުގަ ނުވަތަ އެމީހުންގެ އިސްތިއުމާރުގަ ނުޖެހޭ ގައުމެއް ހީ ނުވޭ އަސްލު އަޅުގަނޑަށް ހީވަނީ އޮންނާނެ ހެންނެއް. އެހެންވީމަ އެއީ ހަގީގަތުގަ މި ޔަހޫދީން ހުރިހާ އެންމެންނަކީ އެއްކަލަ އެމީހުންނަކީ އެއްބައެއް. އެމީހުން އެކަތިގަނޑަކަށް ވެގެން އެ ތިބެނީ. އެހެންވީމަ ތިބޭފުޅުންނަށް ހަމަ އަޅުގަނޑުމެންގެ މި ބައިވެރިވުމާ އަޅުގަނޑުމެންގެ ހެޔޮ ދުޢާއެކުގަ އިންޝާﷲ އަޅުގަނޑުމެންނަށް ފަލަސްތީން ރައްޔިތުންނާ އެކުގަ ތިބިކަން އަޅުގަނޑުމެން ހާމަކޮށްދީފިޔާ. އެމީހުންނަށް އަސްލު ގަބޫލު ކުރެވޭ މުސްލިމުން އެބަ މިހާރު މި ފަލަސްތީނާ އެއްކޮޅަށް ތެދުވާ އަދި ހުދު މި ޣައިރު މުސްލިމް ޤައުމުތަކުގެ ވެސް ބައެއް މީހުން އެމީހުންގެ އެ އުދުވާނީ ހަމަލާތަކަކީ އެ އިންސާނިއްޔަތުކަމަށް ލޯބިކުރާ ބައެއް ވެއްޖެ ކަމަށް ވެއްޖިއްޔާމު އެމީހުންގެ އެ ކަންކަމަކަށެއް ނުރުހޭނެ. އެމީހުންނާ ދެކޮޅަށް އެބަ ތެދުވޭ. މިސާލަކަށް ބައެއް މަޝްހޫރު ސެލެބްރިޓީސްތައް ވެސް އެމީހުންގެ ބައެއް މި ޕްރޮޑަކްޓްސްތައް މިސާލަކަށް ބޮއިކޯޓް ކުރުމަކީ އެމީހުންނަށް ޓޮލަރޭޓް ކުރެވޭ ކަމަކަށް ވެގެނެއް ނުދޭ. އެހެންވީމަ އެމީހުންގެ ކަންބޮޑުވުން ހަގީގަތުގަ އެބަ އޮވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެންނަށް ވީ ވަރަކުން އަޅުގަނޑުމެންގެ ތެރެއިން ވެސް ކޮންމެ މީހަކީ ވެސް މިސާލަކަށް މި ކަމެއް ކޮށްލެވިދާނެ ބޭފުޅެއް. މިސާލަކަށް އަޅުގަނޑުމެން މި ތެރޭ މީހަކު ލިޔެލާ އާޓިކަލްއަކުން ނުވަތަ ލިޔެލާ ޖަހާލާ ޕޯސްޓަކުން އަޅުގަނޑުމެން ޖަހާ ކޯޓަކުން އެ މުޅި މި ދުނިޔެ މި ވައިރަލް ވެގެން ގޮސް އެމީހުންނަށް އެ ވަރަށް ބޮޑު ތްރެޓަކަށް ވެގެން ހިނގާދާނެ. އެހެންވީމަ ރަނގަޅު ގޮތުގެ ޙައްޤު ބަސް އަޅުގަނޑުމެން ހަމަ މި ހަމަ ފާޅު ކުރަންވީއޭ، ވީ ވަރަކުން ފަލަސްތީނާ އެކުގަ އަޅުގަނޑުމެން ތިބިކަން. ހަމަ އެގޮތުން އެހީތެރިކަމަކީ މީގެ ތެރެއިން އެންމެ މުހިންމު އެއްބައެއް. ލޮބުވެތި އަޚުން އުޚްތުން ތިބޭފުޅުން މިހާރު ހަމަ ކުރީ ރޭތަކެކޭ އެއްގޮތަށް މިހާރު ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ އެކައުންޓް ނަންބަރު ތިބޭފުޅުންގެ ދީލަތި އެހީ ފޯރުކޮށްދިނުމަށްޓަކާ ތި އެކައުންޓް ނަންބަރު އަބަދުވެސް ހުޅުވިފަ ހުންނާނެ. އިންޝާﷲ އަޅުގަނޑުމެން ތިބޭފުޅުން ތި ވެދެވަޑައިގަންނަވާ އެހީ ތިބޭފުޅުންނަށް މި ފަލަސްތީނުގެ ރައްޔިތުންނާ ހަމަޔަށް އޭގެ އަމާނަތްތެރިކަންމަތީގަ ފޯރުކޮށްދޭނެ ކަމުގެ އިންޝާﷲ ހަމަ ފުރިހަމަ ޔަގީންކަން އަރުވަން. އެގޮތުން ހަމަ މިރޭ އަޅުގަނޑު ހަނދާންކޮށްލަދިން ތިބޭފުޅުންނަށް މިހާރު އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އާވާނެ ހެންނެއް. އިންޓަރނޭޝަނަލް އެއިޑް ކެމްޕޭނަކީ މިއަދުގެ ދުނިޔޭގެ މި ރާއްޖޭގެ ލެވެލްގަ ދުނިޔޭގެ މިކަހަލަ ގައުމު ހާލުގަ ޖެހިފަ މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ރާއްޖޭގަ އެންމެ މި އެކްޓިވްކޮށް ހަރަކާތްތެރިވާ އެއް ޖަމިއްޔާ ބުނުމަކު އަޅުގަނޑު ހީނުވޭ އެ ގޯހަކަށް ވާނެ ހެނެއް. އެހެންވީމަ އަޅުގަނޑުމެންނާ އެމީހުންނާ ވަނީ ވާހަކަ ދެއްކި އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑުމެންނަށް ތިބޭފުޅުން ތި ވެދެވަޑައިގަންނަވާ އެހީ އޭގެ އަމާނަތްތެރިކަން މަތީގަ ފޯރުކޮށްދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން އިންޝާﷲ. އެހެންވީމަ މިރޭގެ ވެސް މި ޕްރޮގްރާމް ނިންމާލުމުގެ ގޮތުން މި އުސާމާ އެބައޮތްތޯ އެއްޗެއް ހަމަ ވިދާޅުވެލަން އަޅުގަނޑުމެންގެ އެހުންތެރިންނާ ބެލުންތެރިންނަށް؟ ދެން މި ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑު ދަންނަވާލާނީ މިހާރު މި ކުޅޭ މެޗެއްގެ ވެސް ފަހު ހާފު އެންމެ ފަހު ވަގުތުކޮޅަކީ އެ ވަރަށް މުހިންމު ވަގުތުކޮޅެއް. އެހެންވީމަ މި ވަގުތުކޮޅުގަ އަޅުގަނޑުމެން ވާހަކަޔަކީ ހަމަ މި ދެއްކޭ ވާހަކަތަކަށް ބަލާފަ މާދަމާގެ ރޭގެ 9 ޖެހުމުގެ ކުރިން އަޅުގަނޑުމެން ވީހާވެސް ވަރެއްކޮށް އަޅުގަނޑުމެން ހަމަ ކޮންމެސް މިންވަރެއް ދެވެން އޮތް އެންމެ މަތީ ދަރަޖައެއްގަ އެހީތެރިކަން ފޯރުކޮށްދޭށޭ، ފޯރުކޮށްދީގެން އަޅުގަނޑުމެން މި ހަރަކާތް ނިންމާލަމާ ހިނގާށޭ. އެހެންވީމަ މި އަދި އަޅުގަނޑު ހަމަ ކުރިން ފާހަގަކޮށްލި ގޮތުން އަޅުގަނޑު އެދެނީވެސް ހަމަ ދެންވެސް މި އެނެ ހޭދަކުރާއިރުގަ ހަމަ އެންމެ ބޭފުޅުންނަށްވެސް ފެންނަ ގޮތަށް ހަމަ ސޯޝަލް މީޑިއާ ހަމަ ލެވޭ ކަހަލަ ގޮތަކަށް އެކަން ކުރިއްޔާ އެއީ މީހުންނަށް ހަމަ މި ހިތްވަރު ލިބިގެން މިކަމުގަ ހަމަ މީހުން އިތުރަށް ބައިވެރިވެގެން ދާނެ ކަމަކަށް ވާތީ. އެ ހަމަ ދަންނަވާލަން ބޭނުންވާ ވާހަކަ. އަމްޖޭ ކޮބާ ނިންމާލުމަށް މާދަމާގެ ޕްރޮގްރާމް ހިނގާނެ ގޮތުން ކޮންމެސް ވަރަކަށް އަދި އިޝާރާތް ކޮށްލުން ރަނގަޅު ކަންނޭނގެ ބެލުންތެރިންނަށް. އާދެ، ހަމަ މާދަމާ ކުރިންވެސް އަޅުގަނޑު ފާހަގަކުރި މާދަމާ އެންމެ ފުރަތަމަ ކަމަކަށް މިއޮތީ ހުކުރަށް ދާއިރު ތިބޭފުޅުން ހަމަ މި ފަންޑަށް ފަލަސްތީނަށް އެހީތެރިވުމުގެ ގޮތުން މި ބެހެއްޓިފަ ހުރި ފަންޑަށް އެހީތެރިވުމަށް ހަމަ ކޮންމެސް މިންވަރެއް ގެންގޮސްދެއްވާ އަދި ފަންޑަށް ލެއްވުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ހަރަކާތަކީ މުޅި ކުޑަހުވަދޫ ތަމްސީލް ކޮށްދޭ ހަރަކާތެއް. މުޅި ކުޑަހުވަދޫއަށް މީގެ ރީތި ނަމާ ލާބަ އަދި ފަޚުރު އަސްލު ލިބޭނެ. އަޅުގަނޑުމެން ރަށުގެ ރައްޔިތުން ނިކުމެ އަޅުގަނޑުމެންގެ މި ބަހައްޓާ ހުރި ފަލަސްތީނަށް އެހީތެރިވުމަށް ބަހައްޓާ ހުރި ފޮށިތަކަށް ހަމަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން އެންމެ ބޮޑަށް ދެވުނު މިންވަރަކުން ދޭން އެބަޖެހޭ. މި ދެންމެ އުސާމާ ފާހަގަކުރިހެން މި އަޅުގަނޑު މި ފަހު ވަގުތު މިހާރު މި ފަހު ހާފުގެ ފަހު ވަގުތުކޮޅު ކުރިއަށް މި ދަނީ. އެހެންކަމުން ހަމަ ވަރަށް ބޮޑަށް އެދެނީ މި މާދަމާ ރޭ 9 ޖެހުމުން އަޅުގަނޑު ފޮށިތައް މި ބަންދު ކުރާނެ. އަޅުގަނޑު ގުނަން ފަށާނެ. އެ ހިސާބުން ތިބޭފުޅުން ލައިވްކޮށް ހަމަ އިރާދަ ކުރެއްވިއްޔާ ގެނެސްދޭނެ ފޮށިތަކުގަ. އެކަމަކު އޭގެ ފަހުން އެކައުންޓަށް އަޅުގަނޑު އާދެ، އޭގެ ފަހުން ތިބޭފުޅުން އެކައުންޓަށް ހަމަ ޖަމާކުރަން އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން މިއުޅެނީ. އަދި އޭގެ ފަހުން މި އެހީތެރިވުން ބަންދުވީކީ ނޫން. އެހެންނަމަވެސް ކުޑަހުވަދޫގެ ނަމުގަ ނިކުންނާނެ އެއްޗެއް ދެން އޭގެ ފަހުން މި ބަންދުކޮށްލެވުނީ. އެހެންވީމަ ކުޑަހުވަދޫގެ ނަމުގަ ނިކުންނަ އެތި ވެލިއު ވަރުގަދަ ބޮޑު އަދަދެއް ނެރުމަށްޓަކާ، ރަނގަޅު އެހީއެއް ވެދިނުމަށްޓަކާ ތިބޭފުޅުން މިހާރު ހަމަ މަސައްކަތް ކުރައްވާށޭ. އަޅުމެން ހަމަ ތިބޭފުޅުންނަށް ފުރިހަމަ ޔަގީންކަން އެބައޮތް، ތިބޭފުޅުންނާ ދޭތެރޭ ޔަގީންކަން އެބައޮތް. އިރާދަކުރެއްވިޔާ ހަމަ ރަނގަޅު އިރާދަކުރެއްވިޔާ އެހީތެރިކަމެއް ފަލަސްތީނު ރައްޔިތުންނަށް ކުޑަހުވަދޫގެ ފަރާތުން ދެވޭނެ ކަމުގެ އުއްމީދު ވަރަށް ބޮޑަށް އެބައޮތް. ވަރަށް ބޮޑަށް އުއްމީދު ކުރެވޭ. ހަމަ ހަގީގަތުގަ ވެސް މި ހޭދަކުރާ މި ކުޑަ ބޮޑު މިނަކުންނެއް ނޫނޭ، ތިބޭފުޅުންގެ އިހުލާސްތެރިކަންމަތީގަ ތިބޭފުޅުން ދޭ ކޮންމެ ކުޑަ އެހީއަކީ ވެސް ﷲ ޙަޟްރަތުގަ ތިބޭފުޅުންނަށް އޭގެ މަންފާ ފައިދާ ކޮޅުން އެއްކޮޅަށް ކުރެވިގެން ދާނެ ކަމެކޭ. ތިބޭފުޅުންގެ އެހީތެރިކަން، ދާލް ކުޑަހުވަދޫގެ ރައްޔިތުންގެ އެހީތެރިކަން ފަލަސްތީނަށް ލިބުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތުން ދާލް ކުޑަހުވަދޫގެ އިޤްތިޞާދީ ޙާލަތު ރަނގަޅުވުމާ، އަޅުގަނޑުމެން ދާލް ކުޑަހުވަދޫގެ ރައްޔިތުންގެ ލިބޭ އާމްދަނީގެ ބަރަކާތް ލެއްވުމާ، މިކަހަލަ އެތައް ރަނގަޅު ހެޔޮ ގޮތްގޮތުން އިންޝާﷲ އަޅުގަނޑުމެން މިންވަރުވެގެން ދާނެ. މީ ގެއްލިގެން ދާނެ އެއްޗެއް ނޫންކަން އަޅުގަނޑުމެން ކުރީރޭގެ ޝޭހުންގެ ވާހަކަތަކުން ވެސް ވަރަށް ބޮޑަށް އެނގިގެން ހިނގައްޖެ. ހަމަ މާދަމާގެ ހަމަ އެއްފަހަރު އަޅުގަނޑު ހަނދާންކޮށްލަދެން، މާދަމާގެ ހަރަކާތުގަ ތިބޭފުޅުން ހުކުރަށް ވަޑައިގަންނަވާއިރުގަ ތިބޭފުޅުންގެ ދަރިންނާ ފިރިންނާ ހުރިހާ އަހުން ހަމަ ވަޑައިގަންނަވާއިރުގަ ކޮންމެވެސް މިންވަރެއް ހޭދަކޮށްލުމުގެ ވާކީ ފަންޑު ފޮއްޓަށް ލެވޭވަރަށް ތައްޔާރުވެލާ ވަޑައިގަތުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އިލްތިމާސެއް. އިރާދަކުރެއްވިޔާ މާދަމާ މި ޕްރޮގްރާމުގެ އެންމެ ފަހު މައުލޫމާތަށް ހަރަކާތްތައް ނިމުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލަނީ. ދުޢާއަކީ ފަލަސްތީނުގެ އަޚުންނާ އުޚްތުންނަށް ލިބެމުންދާ އަނިޔާއިން އެމީހުން މިންޖުވުން، އެބައިމީހުންނަށް ނަޞްރު ލިބުން، ޢަދުއްވުން ކުރިމަތީގަ ފަލަސްތީނުގެ އަޚުންނާ އުޚްތުންނަށް ސާބިތުކަމާ ކެތްތެރިކަން ލިބުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި މަސައްކަތުގެ ބަރަކާތް ލައްވާ މިކަމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.